ఊకోయారిత నేను పులినేంది పిల్లిని కూడా కాదు. రాత్రి ఏంది మరి నేను పులిని గర్జిస్తా గాంధిస్తానని అంటివి అన్ననాయే అనే ఉంటా ఉన్నకాడు ఉంటానా. రాత్రే పులివా తెల్లారితోటి పోతో పులి అడవికే ఊళ్ళో తిరిగితే కొడతారని. ఆహా, సరే సరే నువ్వు ఊళ్ళోనే ఉంటావో అడవిలో ఉంటావో ఉండు, నేను మాత్రం మా అవ్వగారింటికి పోతాను, మళ్ళీనైతే తిరిగినా అని చెప్తున్నా. హరిత ఎందుకే అంత కోపానికి వస్తావు, నువ్వు లేకుండా ఉంటా అనే. అబ్బో భయపడ్డట్టే చేసేది చేసినట్టే, నేను నిన్ను నమ్మా. హరిత అన్నీ బంద్ చేయమంటే బంద్ చేస్తానే, నిన్ను ఇడిచిపెట్టి ఉండనే. అన్నీ మంచిగానే ఉన్నాయి, పనిగాళ్ళు ఎద్దుకు తిరుగుడు రోగం అన్నట్టు ఈ తాగుడు అలవాటు ఏంది నీకు? పొద్దంతా మంచిగా పాడైతేనే, అదేందో ఆరైతేనే పనం అంతా ఆగమాగం అవుతుంది. ఇక నువ్వు చెప్పినావు కదా ఈ కనుంచి ఆగనే. సరే పో, మీ మేస్త్రి ఫోన్ చేసిండు పనికి రమ్మని. సరే పోతా కానీ నువ్వైతే మీ ఇంటికి పోకు. తలకాయ పాడుగాను బాగా నచ్చి పాడైతుంది. పులేంద్రో తలకాయ కిందికేసుకొని పోతుంది. ఏ ఊకో బాపు, నేను పులినేందే గమ్మతున్నావు నువ్వు. నువ్వే కాదురా ఆరుగానే నేను పులిని కొరుకుతా సంపుతా అంటావు. ఏమోనే గట్టనే అనుకొని రాత్రి నా పిల్లని ఒరిచి పాడైనా. బంగారం ఓలే చేసిన పైసలన్నీ పిల్లని చేతిలో పెట్టి వారానికి ఇంత చికెను మటను తెచ్చుకొని తినక ఆ తాగుడు ఎందుకురా? అద్దురా రాజు, ఆ తాగుడు బంద్ చేయరా, సంసారం ఖరాబ్ అవుతుంది. నిజమేనే బాపు, ఈ ఎర్రమందు పాడుగాను తలకాయంత నొచ్చి పాడైతుంది. ఈ కనుంచెల్లి తెల్లగల తాగుతానే. నేను ఏం చెప్పినా నీకేమర్థమైందిరా? నువ్వు మరవరా రాజుగా. నేను ఏమన్నాను బాపు ఉంచిపోతాడు, తెల్లగల తాగుతా అన్న గంతే. ఏమని దాయి దాయి దామ్మ కుండతో పని ఉందమ్మ, నడిచే కొండపల్లి బొమ్మ తో తల్లి మళ్ళా బాంచన్. ఏమైంది గట్ల నిలబడ్డావు? ఓవర్ యాక్షన్ చేయకరా. పనికి పోలే, అన్నింటికి తలకాయ ఊపుతున్నావు, తాగొచ్చినవే ఏంది? నోరు తెరిచి చెప్పు. తాగలేదే. ఇక నువ్వు మారవు. ఎందుకు ఆడతా చీర కడతాను, ఉయ్యాలో పోదామని. ఉయ్యాలుడు కాదు, ఉరేసుకొని నేను చత్తా. అబ్బా ప్లీజ్ హరిత, అబ్బా అద్దు హరిత, చైది అద్దు హరిత ప్లీజ్, కావాలంటే నాకే ఎవరి, నువ్వు వేసుకోకు. నువ్వేనాక నేనెందుకుండి? మీ అన్న చూడు గూనీళ్ళు లిప్పి స్లాబ్ పోసుకుంటాడు, నీకన్నా చిన్నోడు మీ తమ్ముడు కొత్త బండి కొనుక్కున్నాడు, ఊగులాడుకుంటూ ఊరి మీద తిరుగుతావు కానీ కనీసం సైకిల్ అన్న ఉన్నదా నీకు? ఎత్తుకుంటే సంక కన్నా రావాలి, దించితే దువ్వనన్న నడవాలి, అంతేగాని అటు కాకుండా ఇటు కాకుండా అద్దం సాప్పని వండద్దు. ఇక కోపానికి రాకే హరిత, ఇక నుంచి నువ్వు చెప్పినట్టే చేస్తా. నేను చెప్పేది కూడా మన మంచి కోసమే కదనే. అయినా నువ్వు ఈ కైకిలు వేయన కంచెలు తాగుడు బాగా అలవాటైంది నీకు. మనము ఒక కిరాణా షాప్ పెట్టుకుందాం. కిరాణా షాపా? మన దగ్గర గని పైసలేడు ఉన్నాయి. మన దగ్గర ఎక్కడి గంత అదృష్టమా? ఇంకా మా మామని అడిగినా ఇస్తా అన్నాడు, రేపు పొద్దుగాలవో. సరేనే.
పోతున్నావు కానీ పైలం నువ్వేం చేసినా నాకు చెప్పాలి. సరేనే. సరేనా? పో. పులి నున్నదారైపోతున్నావు రేటు. ముక్కలు తినా. ముక్కలు తింటే కానీ బొక్కలు మీద వేసుకొచ్చుకోకరు. నీ అవ్వ ఎప్పుడు ఏదో ఒకటి అంటావు. అన్న ఆటో జల్ది పోతా అనే బాగుతుంది కూర్చోయే. హరిత ఇప్పుడే ఆటో ఎక్కిందే. అన్న జల్ది పోనీరా, అదే పొద్దు పోతుంది. అరే ఒక్కలేక అన్న ఇంకో ఇద్దరు రాని. ఇక హరిత ఆటో కొంచెం అయినాక పోతా అట్నే. అన్న నేను మా పిల్లానికి చెప్పిండే. నువ్వు పెళ్ళానికి చెప్పుకో, వాళ్ళకని చెప్పుకో, నాకేంది భయమా? అట్లా కాదన్న, వచ్చేటప్పుడు లేట్ అవుతామన్నా అని, అందుకే ఇక నువ్వు ఒక ముందే చెప్తాన్నా. అయ్యో హరితకి చెప్పాలి. ఇక హరిత ఇప్పుడే దిగిందే, పోతున్నా మీ మామూలు ఇంటికి. కడప అంత కదా ఉంటుంది గట్టి. అప్పు ఆగుతలేదు. అప్పా అయ్యో నా పిల్లలకి చెప్పాలి. అయ్యో ఫోన్ స్విచ్ ఆఫ్ అయింది. ఎట్లా బాగా పడేస్తుంది. ఫోన్ ఏమో ఆఫ్. అన్న ఒకసారి ఫోన్ ఇవ్వనే. ఎందుకా దొడ్డికోవాలన్నా, నా పిల్లని చెప్పుకోవాలి. చెప్పా, గది కూడా చెప్తారా? హరిత బాగా దొడ్డికొచ్చి పాడైతుంది. ఇంటికి వచ్చి బాగున్నా, ఇన్న బాగున్నా. నీ మీద మన్నువాడ గది కూడా అడుగుతున్నావా? జల్ది పో. అంతే ఉంటావా? సరే. ఏ మనిషి ఉన్నారా నువ్వు? గది కూడా పిల్లలకి చెప్పుకుంటారా? నా పిల్లవేనే ఏం చేసినా చెప్పమన్నది. నువ్వు బిత్తులో ఎప్పటికైనా అట్లా చెప్పిందిరా నీకు. ఏంది నేను బిత్రున్నా? ఎందుకు? నీటికి పైసలకు వచ్చినందుక? నువ్వు వద్దు, నీ చుట్టుకు వద్దు. అది కాదురా. ఏది కాదు? అసలు నేను అంటే ఏందో తెలుసా? పులి లెక్క. అసలు నా పెళ్ళని అనాలే. చెప్తా, ఇంటికి పోయి దాని సంగతి చెప్తా. అరే పైసలు అయితే తీసుకోవరా? నీ పైసలు వద్ద ఏమద్దు. హలో, ఎక్స్క్యూజ్ మీ, నవారు వెళ్తున్నా. మళ్ళా తాగచ్చినావా కూడా? నేను ఎంత చెప్పినా నువ్వు తాగచ్చినావు అంటే నువ్వు నిజంగా బిత్తిరోనివే. బిత్రున్నా? అసలు నీకు మీ మాకు ఎట్లా కనబడుతున్నానే? పులిని పట్టుకొని బిత్రుడు అంటారేమే? పులులల్లా బిత్తిరి పులి కూడా ఉంటుంది. నువ్వు కసంటోనివే. మళ్ళా కదే మాట. అసలు నిన్ను కాదే, మీ అయ్యన నాలే. అవుట్ ఆఫ్ బై బతికిపోయింది, కానీ లేకపోతే కోసి కారం పెట్టండి. నీ ముఖం చూస్తేనే తెలుస్తాంతి. నా ముఖానికి అయింది. ఓ పక్క ప్రభాస్, ఇంకో పక్క రాజాకు ఆడేవాడే. ఉన్నాడు ఓ తాగవచ్చు వచ్చినోడు, వాడు నీ లెక్కనే. చిచ్చి, నన్ను గంటను వస్తాయి కథ. నా చేతులు అయిపోయినాయి, ఎలా నా చేతులు అయిపోయినాయి. నువ్వు ఎలా ఆగు. అబ్బా ప్లీజ్ కొంచెం దొరకరాదు. నేనెందుకు దొరుకుతా? నేను దొరకనే దొరక. అరే నేను దగ్గర కలుస్తా అంటే నువ్వు దూరం ఎందుకు పోతున్నాడే? ఆవిడ అబ్బా
దొరికిందా కట్కం ఈ సీపులు పెట్టుకొని సికిందర్ కత్తి లెక్క ఫీల్ అవుతున్నాయిందే నీ ఇది చీపురు కాదు మా ఆడోళ్ళ ఆయుధం. ఇప్పుడు ఆయనంతో కొడతా అయింది. ఛీ, నిన్ను కొడితే నా మానం పోతుంది, నిన్ను తిట్టిన నా పరువు పోతుంది. అయినా నిన్ను కొట్టడానికి చీపురు కట్టే కావన్నా, కి పుల్ల చాలు. గా పుళ్ళతోటి గి పుల్లి బెదురుతావా? వాట్ ఇస్ దిస్? ఏం చేస్తావు చే పుల్ల పెట్టి చంపుతున్నాయండి నీ అవకాడు పోగాల. పులి దుమ్మదేమో. పుల్ల పెట్టినాక పులైన దుమ్ముద్ది పిల్లైన దుమ్ముద్ది. ఏ పులి దుమ్మద్దు. హలో మంజురేటు, నా మొగుడు 3 రోజుల నుంచి తుమ్ముతాండు, రారి వచ్చి తీసుకపోదురు. నీ అవకాడు పోగాల నన్ను ఇంటికి ఇచ్చిన నేను ఇంటికి రాను. హాయ్ ఫ్రెండ్స్, నేను మీ మధ్యవేన్ శంకర్. ఇందులో కనిపించే పాత్రలు సన్నివేశాలు కేవలం మిమ్మల్ని నవ్వించడానికి చేసినవి మాత్రమే, ఎవరిని ఉద్దేశించి కావు. మిమ్మల్ని నవ్వించిన ప్రయత్నంలో ఏదన్నా పొరపాటు ఉంటే మీరు నన్ను మనస్ఫూర్తిగా మన్నించాలి. అట్లాగే ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియో కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.